วัสดีค่ะ ช่องแม่เพียวชาแนลนะคะ มื้อนี้แม่เพียวจะพามาชมบ้านผู้เฒ่าค่ะ อยู่นครพนมนะคะ ถ่ายกลับไปนะ นี่นะคะ ค่ะ มาดามเมืองโพธิ์จ้า มาดามคนสวยค่ะ ฝากติดตามมาดามเมืองโพธิ์ด้วยนะคะ มาเยี่ยมชมบ้านผู้เฒ่าค่ะ มารีวิวค่ะ เดี๋ยวมาชมมาติดตามด้วยกันนะคะ เลี้ยวซ้าย ใกล้สะพานลอยไปเลี้ยวซ้าย ใกล้จะถึงบ้านผู้เฒ่าเลยค่ะ แม่เพียวมารีวิวนานๆ มาทีค่ะ คือถ่ายกว้าง บอกได้ยังถ่าย คนละขับนะคะนี่ มาดาม สวัสดีค่ะ มาดามเมืองโพธิ์ค่ะ เลี้ยวได้ เลี้ยวไปนะ เลี้ยวซ้าย นี่ปะ นี่นะคะ ทางเข้าบ้านผู้เฒ่านะคะ บ้านผู้เฒ่า ทางเข้าบ้านเนี่ยผู้เฒ่าแม่เพียวชาแนลค่ะ นี่นะคะ ท่านผู้ชม อยู่หน้าโรงพยาบาลจิตเวชนะคะ บ้านห้องค่ะ ไหนเนาะ ไหนเนาะ หลังไหน หลังไหนนะ หลังไหน เจ้าไก่น้อย จอดเดี๋ยวแอบไว้ทาง สวัสดีค่ะ มาติดตามต่อเลยนะคะ ถึงบ้านผู้เฒ่าแล้วนะคะ นี่นะคะ นี่นะคะ คนเข้าบ้านแล้วค่ะ อ๋อ ท้ายนะ เจาะ ท้ายนะ แม่ก็โหไปดงอายากกวะไปละ เออ นี่นะคะ บ้านผู้เฒ่านะคะ มารีวิวค่ะ มารีวิวบ้านผู้เฒ่าเพิ่นค่ะ มื้อนี้ก็มากับแม่เพียวจ้า แม่เพียวชาแนลจ้า โอ้ พาผู้เฒ่าเพิ่นมาบ้าน มาหาลูกหลานเพิ่นนะจ้า เด้อ เฮือนเพิ่นก็เป็นตาอยู่เนาะ โอ้ เพิ่นเอามอเตอร์ไซค์คนละคัน คนละคัน โอ้ คนละเฮือนซ่านเพิ่นก็เป็นตาอยู่เนาะ เอาแต่ไหนนะใครนะ เออ เอาแต่ไหนนะ เออ นี่นะคะ พามาดามโพธิเพิ่นนี่มาเยี่ยมบ้านผู้เฒ่าเพิ่นค่ะ มารีวิวบ้านค่ะ เจ้าดันข้อย ข้อยดันเจ้า เออ อ่ะ ถ่ายแล้วบ่ อย่าถ่าย กว่าอีจบจะได้ กว่าจะบึน ซองที่จะได้ กว่าอีจบจะได้ นี่นะ คือวิวรอบนอกนะคะ นี่คือโรงสีค่ะ โรงสีข้าวใหญ่ค่ะ ขี่ไปจากนั้นก็สิเป็นสะพานมิตรภาพไทยลาวนะคะ เดี๋ยวสิพาท่านผู้ชมมาเบิ่งค่ะ ติดเลยค่ะ บ้านผู้เฒ่าเพิ่น เอา ถ่ายจบจ้ะนะ นะคะ ขอจบคลิปสั้นๆ แค่นี้นะคะ ฝากช่องแม่เพียวชาแนลด้วยค่ะ ผิดถูกยังไงอย่าว่ากันนะคะ ช่องใหม่หัดทำค่ะ ขอบคุณค่ะ ฮะ เออ ก่อนเถาะตะเงียน เดี๋ยว ผิดถูก ผิดถูก บ่ทันได้เยอะ เยอะ เดี๋ยวแก้ใหม่ก่อนค่ะ ไป เดี๋ยวแหละ ตัดต่อ